소뚜껑 삼겹살도 아니고 소뚜껑 닭볶음탕. 벌써 기대되는데요. 와, 지금 알려주신 대로요. 닭볶음탕 집에 도착을 했는데요. 입구에서부터 소뚜껑이 있거든요. 어마어마한 크기의 소뚜껑에서 와우. 펄펄 끓고 있는 닭볶음탕. 아니 근데 이건 반칙 아닌가요? 예? 역시나 맛있는 걸 보고 지나칠 수 없는 사람들. 엄청 맛있어 보여. 와, 진짜 맛있겠는데? 와, 여기는 지금 어떻게 알고 오셨어요? 검색해보고 왔어요. 뭐라고 나오던가요? 미량 맛집. 막상 눈으로 현장에서 지금 봤잖아요. 네. 어떤 생각이 들어요? 지금 바로 먹고 싶은데요? 그렇죠. 와, 보기만 해도 침이 그냥 호로록. 어우. 우와, 대박. 진짜 맛있겠다. 와, 통째로 가지고 오시네요. 한 마리를 4명이 먹어도 충분하다는데요. 일반 닭의 2배 가까이 되는 크기의 토종닭만을 고집하기 때문이라네요. 저게 닭다리라고요? 아니, 다리가 어떻게 저렇게 커요? 7년째 아닌가요, 저 정도면? 살다 이렇게 닭다리 큰 건 처음 봐요. 그니까요. 맛은 어떤데요? 맛도 너무 좋고요. 뭐라고 말은 못하는데 피디님도 드셔보세요. 아, 먹어봐야 알아요? 네. 아하, 이 오물 같은 닭볶음탕. 도대체 어떻게 만들게 된 건지 궁금해요. 국물도 맛있겠고요. 어릴 때 저희가 양계장을 하면서 닭도리탕을 자주 해먹었어요. 거기서 아이디어 착안해서 닭도리탕을 만들게 됐습니다. 특별함 한 스푼 더하기 위해 쓰고 있다는 소뚜껑. 우와. 와. 정말 큽니다. 이야, 캡틴 아메리카. 예. 너무 무거운데 내려도 될까요? 무거워요? 예, 엄청 무겁습니다. 몇 킬로인데요? 20킬로는 좋게 나가기 쉽습니다. 트레이드마크인 소뚜껑 위에 쌀뜨물을 붓고 손질된 닭과 다양한 채소를 함께 넣어주는데요. 특제 양념과 함께 1시간 정도는 푹 끓여줘야 비로소 손님상에 오를 수 있답니다. 예약 없이는 맛볼 수 없다는 명품 닭볶음탕. 이야, 이거 완전히 진수성찬이다. 와, 아니 사장님 상다리 부서지겠어요. 좀 양이 많죠? 두 분이서 남기지 마시고 많이 천천히 드시고 아, 네네, 너무 잘 먹겠습니다. 감사합니다. 실한 닭다리 하나 집어들고 다시 봐도 정말 오늘도 큰데. 먹방 보여주는 열정 PD. 아주 그냥 매주 너무 좋은 거 먹는 거 아니오? 도연출에도 우와. 신나게 한 입 뜯어주시고. 잘 먹네. 와, 아 미쳤다. 닭이 커가지고 안에까지 간이 안 벨 줄 알았는데 사실 오래 끓이다 보니까 안에까지 간이 잘 배어 있어요.